บัดนี้ได้เวลาปลูกกกไม้แล้วบัดนี้ ก็การปลูกป่า ปลูกกกไม้อยู่บริเวณแหล่งหินตัด ตามหลัก บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอย ได้ เล็กๆ พอดีสำหรับถุงนะครับ สวัสดีครับ ท่านมหาเลาะครับ ถุงดำนะครับ ครับผม ที่เราแกะออกมาก็ ปลูกแล้วครับ สองต้นครับ โอ้ สองต้นแล้วบ่ ครับผม เอา ดีมาก ดีมากท่าน ที่ถุงขยะที่ทาง อบต. ได้เตรียมไว้ให้นะครับ ก็ มหาเลาะเพิ่นก็มาได้ มหาเลาะบ้านนาตาลเพิ่นก็มาปลูกต้นไม้ได้ มันทีมงานของ อบต. นาตาล พี่น้องนี่ อบต. ประยูนเพิ่นก็มาได้ อบต. ยูนบ้านนาอ่าง อบต. โชคดี เพิ่นก็เอาดีมากได้ มาปลูกกกไม้อยู่บริเวณแหล่งหินตัด บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยนะ ผู้ข้าพาคำผสมมื้อนี้ เอาภาพเหตุการณ์เขาเจ้าปลูกกกไม้ ต้นไม้อยู่บริเวณแหล่งหินตัดนะ มื้อนี้คนมาหลายพอสมควรได้มื้อนี้ สร้างภาพ เจ้ามาปลูกต้นไม้อยู่บริเวณแหล่งหินตัด บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอย ในพื้นที่ตำบลนาตาล หลายได้มื้อนี้ คนมาปลูกไม้มื้อนี้ อยู่แหล่งหินตัด บ้านม่วงคำ ตำบลนาตาลนี่ หลายหน่วยงานเด้มามื้อนี้ มาปลูกต้นไม้อยู่แหล่งหินตัด ทางขึ้นวัดผาเพิ่ง มื้อนี้มีการปลูกต้นไม้เฉลิมพระเกียรติได้มื้อนี้ ปลูกคู่ปี เขาเจ้าปลูกคู่ปีได้ ทุกปีสิมีคนมาปลูกต้นไม้บริเวณแหล่งหินตัด หรือว่าวัดผาเพิ่งนะ แต่ละปี แต่ละปี นี่ ผู้ข้าปานคำผสมมื้อนี้เอาภาพบรรยากาศในแหล่งหินตัดทางขึ้นวัดผาเพิ่ง บ้านม่วงคำ ตำบลนาตาล มาให้เบิ่งมาชม แต่นี่คือเป็นภาพเหตุการณ์เขาเจ้าปลูกต้นไม้เฉลิมพระเกียรติ อยู่แหล่งหินตัด บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอย ผู้ท่านนายช่างแดงเพิ่นก็มาได้ พูดแต่ไกลนะ ช่างแดง นายช่างแดง นายช่างแดงอยู่ไกล เพิ่นหันข้าง นายช่างแดง ช่างแดง เอาดีมากได้ของทีมงานของนาตาล ปลูกต้นไม้มื้อนี้ ปลูกต้นไม้ได้ หลายคนได้มามื้อนี้ เจ้ามาปลูกต้นไม้อยู่บริเวณแหล่งหินตัด บ้านม่วงคำ หลายพอสมควรนะ เขาเจ้าปลูกต้นไม้มื้อนี้ เดี๋ยวแต่ก็ปั๊มอยู่ได้ คนมาปลูกต้นไม้มื้อนี้ อยู่บริเวณแหล่งหินตัด บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอย สวัสดีครับคุณหมอครับ สวัสดีครับ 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 โอ้ ครีเอเตอร์มาเองเด้อ ครับ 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 ถ่ายรูปนิดนึง ครับ ครับ ไม่ถ่ายรูปก็ต้องเป็นเครื่องนี้ครับ อ๋อ อันนี้คือเป็นวิดีโอครับ นี่ท่านกำลัง ถ่ายให้หน่อยนี่ ครับ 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 เดี๋ยว เดี๋ยว ถ่ายก่อน